ދާދި ދެންމެއަކު އަޅުގަނޑުމެންގެ އެއްވެސް ބައެއް ނޫން ކުންފުންޏަށް އާ މެސެޖަކާ ވަގުތުން އިހަވަންދޫ އެންމެ މޮޅަށް ލަވަކިޔާ ފަސް ބައިވެރިޔަކު ހޮވަން ޖެހިގެން މާލެ ދާ ދެންމެއަކު ފޮނުވި މެސެޖަކަށް އެކަމަށް އޮޑިޝަން ބޭއްވުމަށްޓަކާ އަޅުގަނޑު އޮޑިޝަނަށް އިހަވަންދޫގެ އެންމެ ރަނގަޅު ދެ ފަނޑިޔާރުން މިހާރު މިވަނީ ނަގާފަ. އާދެ، ފުރަތަމަ ފަނޑިޔާރު ދުނިޔެ މައްޗަށް އެންމެ ފުރަތަމަ އަލިކަން މި ގެންނަ އިރު، އާދެ، އިރުބެ. ދެން މިހިރީ ދިވެހި އަންހެންވެރި ބޮނބި ހެޅުމަށްޓަކާ ބޮނބި، އާދެ، އޭނަ ދަންނަ ބޮނބި ހުސޭނު. އެހެންވީމަ އަޅުގަނޑުމެން މި އޮޑިޝަނުގަ ނަގާނީ އިހަވަންދޫގަ މިވަގުތު ތިބި އެންމެ ނިކަމަ ފުންނާބު އުސް ފަސް ލަވަކިޔުންތެރި. އެހެންވީމަ އަޅުގަނޑު މިހާރު މި އޮޑިޝަނުގަ ބައިވެރިވާ ބޭފުޅުން ސްޓޭޖް މައްޗަށް. އާދެ، ފުރަތަމަ ބޭފުޅާ ކުރިއަށް. މީ ތިތަނަށް ކޮން ކުއްޖެއްތޯ ލަވަ ކިޔަނީ؟ ދެން މީ ކޮން ކުއްޖެއް؟ ދެން އެހެންވީމަ އަމިއްލަ ތައާރަފެއް ދެއްވާފަ ކުރިއަށް ގެންދަވާ. ކުޑަ ތައާރަފެއް ނެތް. މި ޖަޖު މަޑުކޮށްލައްޗޭ. ކޮންމެސް އެއްޗެއް ވިދާޅު. ހާދަ ލޯތްބޭ. އެއްޗެއްވެސް ނޭނގެ. ކުޑަކޮށް މިކާ ޕިޗިން މައްސަލަ އުޅޭ. ހޭވާ ކީރު، ހޭވާ ކީރު. ވަރަށް ސީރިއަސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އެހެންވީމަ ނަތީޖާ މަޑުކޮށްލަވާ އިނގޭތޯ. ނަތީޖާ. އާދެ، ދެން ހުންނެވި ބައިވެރިޔާ ކުރިއަށް. ކުރިއަށް، ކުރިއަށް. އަމިއްލަ ތައާރަފެއް ދީފަ ކުރިއަށް ގެންދަވާ. ކޯޗެކޭ؟ އަމިއްލަ ތައާރަފެއް، ތައާރަފެއް، ތައާރަފް، ތައާރަފް. ދެން ކުރިއަށް ގެންދަވާ. ޅަފަތުގާ ތިން މީހެއް، އުފަލުގާ ތިން ކުކުޅެއް. ނޭނގެ ދެނެއް. އޮޅިއްޖެ. ކުރިއަށް ގެންދޭ، ކުރިއަށް ގެންދޭ. އޮޅިއްޖެ، ސީރިއަސްލީ. އަލުން ފަށާ، އަލުން ފަށާ. ޅަފަތުގާ ތިން މީހެއް، އުފަލުގާ ތިން ކުކުޅެއް. އެހެންވީމަ ތި ލަވަ ދޭތެރޭގަ އަޅުގަނޑު ބުނާނީ ވަރަށް ރީތި ކުއްޖެކޭ. ހާދަ ލޯތްބޭ. ވަރަށް ފުރިހަމަ އިނގޭ. ވަރަށް ފުރިހަމަ. ވަރަށް ބޮޑަށް ލަވަޔާ ބެހޭގޮތުން އިނގޭތޯ ކޮމެންޓް ކޮށްލާ، ލަވަޔާ ބެހޭ. އޭނާ ހާދަ ރީއްޗޭ. ލޯބި ބެލުމެއް އަނެއްކާ ބަލަނީ. ސީރިއަސްލީތަ؟ ސީރިއަސްލީ. ވަރަށް ލޯބި. އެހެންވީމަ މަޑުކޮށްލާ އިނގޭތޯ. ދެން ހުރި ބައިވެރިޔާ ކުރިއަށް. އަމިއްލަ ތައާރަފަކާއެކު ކުރިއަށް. ހެޕީ ބާތުޑޭ. މަޑުކޮށްލަ، މަޑުކޮށްލަ. އޭ، އޭ، ޖަޖް. މިހާރު މި ސުލޫކީ މިންގަނޑު ހިފެހެއްޓުމަށް ދަންނަވަން އިނގޭތޯ، ސުލޫކީ މިންގަނޑު. ކުރިއަށް ގެންދަވާ. ހެޕީ ބާތުޑޭ. ލަވަ ކުރިއަށް އިނގޭތޯ، ލަވަ. ތައާރަފެއް ނޫން، ލަވަ. ހެޕީ ބާތުޑޭ. އަޅުގަނޑު ދެންނެވި ލަވަ، ލަވަ. މަޑުކޮށްލައްޗޭ އިނގޭތޯ. މި ލަވަ ފައްޓަވާ. ކިޔާލަ ބަޖިޔާ ލަވަ. އާދެ، ތުނޑު ހަސަނު އެއްކަލަ އެނގޭނެތޯ؟ ތުނޑު ހަސަނަށް މީދަލެއް އުޅޭނު، ތުނޑު ހަސަނަށް ލަނޑު ދިން. އެހެން އެ ލަވަ ކިޔާލަ، އެ ލަވަ. ތުނޑު ހަސަނާ ކެހިދިނީ މީ. ހަމަ. މީދާ، މީދާ. މީދާ. ތެންކް ޔޫ. ދެން އަޅުގަނޑަށް ލަވަ ދަސްކޮށްދިނީ މާހިރުބޭ. މާހިރުބޭ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ހިސާބަށް ދަސްކޮށްދިނީމަ. ދެން އަޅުގަނޑު ޝުކުރު ދަންނަވާލާނަން. ދެން މި ސްޓޭޖުގަ ހުރިހާ ކުދިންނަށް ވެސް، ބަލަން އައިސް ތިބި ހުރިހާ ކުދިންނަށް ވެސް ޝުކުރިއްޔާ. މަޑުކޮށްލައްޗޭ. ނަމަކީ ކޮބާތަ؟ ހެޕީ ބާތުޑޭ. ޝުކުރިއްޔާ. މި ކޮމެންޓެއް ދީބަލަ. އެ ތުނޑު އާއިލާޔާ ބެހިފަ ދިޔަހެން ހީވާތީ ދެން އަޅުގަނޑަށް މަޑުކޮށްލައްޗޭ، މަޑުކޮށްލައްޗޭ. ތިބޭފުޅާ ވެސް ތި ތުނޑު އާއިލާއަށް ނިސްބަތްވާ ބޭފުޅެއް ވީމަ މި އަސްލު ޒާތީ ކަމެއް ބާ މި ދިޔައީ؟ ނޫނޭ، ހަމަ އެއީ އެކުވެރިކަން. ދެން ހުރި ބޭފުޅާ ބޮން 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 އަޅާ ކުރިއަށް. އަމިއްލަ ތައާރަފަކާ އެއްކޮށް ކުރިއަށް. ބޮން އެޅީއޭ، ބޮން އެޅީއޭ، އެންމެ ފަހުގެ ބޮން އެޅީއޭ. މަޑުކޮށްލައްޗޭ، މަޑުކޮށްލައްޗޭ، މަޑުކޮށްލައްޗޭ. އެންމެ ފުރަތަމަ ތިބޭފުޅާގެ ތައާރަފް. ބޮން އެޅީއޭ ކިޔަނީ ނޫންތޯ؟ މި އޯޑިއަންސް އިނގޭތޯ؟ ބޮން އެޅީ، ބޮން އެޅީ، ބޮމެސް، ބޮމެސް. ދެން ކުރިއަށް ލަވަ. ލަވަ، ލަވަ. އޯޑިއަންސްއަށް ލަވަ އިނގޭތޯ، އޯޑިއަންސް. އެއީ ކޯޗެއްތޯ؟ އޯޑިއަންސް، އޯޑިއަންސް. އޯޑިއަންސް ދައްކާދޭން ދެވެ. މި ބޭފުޅާ ދައްކާދޭން އޯޑިއަންސް. މިކޮޅަށް، މިކޮޅަށް. ޖަޖް މިކޮޅަށް. ބޮން އަޅާ ކުރިއަށް. ބޮން އެޅީއޭ، ބޮން އެޅީ. އަޅުގަނޑު ނޭނގެ އިނގޭތޯ. ހަމައެކަނި އެތަންކޮޅު އެނގެނީ. އެތަންކޮޅު އެނގެނީ. އެހެންވީމަ ޖަޖު ކޮންމެސް އެއްޗެއް ބުނެލާނެ. ލަވަޔާ ދޭތެރޭ ބުނެލާނެ ވަރަށް ފުރިހަމައޭ. ކާކު އަސްލުވެސްތަ؟ ތީ ހާދަ ރީއްޗޭ. ކޮށްދިނީ. ތީނަ ހާދަ ރީއްޗޭ. ހުދޫދުން ބޭރު ވަނީ އިނގޭތޯ. ވަޑައިގަންނަ، ވަޑައިގަންނަ. ހުދޫދުން. ދެން ހުންނެ ބޭފުޅާ. ކުރިއަށް، ކުރިއަށް. އަމިއްލަ ތައާރަފެއް އިނގޭތޯ. އަޅުގަނޑަކީ ވަނަކެއް. އަޅުގަނޑަކީ މިރަށު ކުއްޖެއް. އޯޑިއަންސް. ކުރިއަށް. ލަވަ ކުރިއަށް، ލަވަ. ލަވަ، ލަވަ. އަޅުގަނޑަށް ހިސާބަށް ލަވަ ދަސްކޮށްދިން އަނެއް އަލީފް ލަވަޔަށާ އަދްނާން ސާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަނެއް އިމަގަށް އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ އަނެއް އިމަގުގެ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޖަޖު ކޮންމެސް އެއްޗެއް ވިދާޅުވޭ އިނގޭތޯ. އިބްރާހިމްގެ ލަވަޔާ ދޭތެރޭ ބުނާނީ. ނޫނޭ، ނުބައިކޮށް ނަން ތިބުނީ. ނުބައިކޮށް ނަން ތިބުނީ. ކޮން ނަމެއްތޯ؟ ވަނަކޭ. ވަނަކޭ؟ އާދެ، އާދެ. ވަނަކޭގެ ލަވަ ވަރަށް ފުރިހަމަ. ވަރަށް ފުރިހަމަ ނަތީޖާ ތި ކީ ލަވަ. ވަރަށް ރަނގަޅު މާކުސް އަޅުގަނޑު ދޭނަން އިނގޭތޯ. އަޅުގަނޑު މަޑު ރަނގަޅުތޯ؟ ވަރަށް ފުރިހަމަ. ޝުކުރިއްޔާ އިނގޭތޯ. މަޑުކޮށްލައްޗޭ އިނގޭތޯ. އަޅުގަނޑު ވެސް ތި ލަވަޔާ މެދު ބުނާ ތިބޭފުޅާ އެފުޅާ އެނބުރިލަބަ އޯޑިއަންސް. ދެން މި ބަނޑު ދައްކުވާލަބަ ބޭފުޅުންނަށް ބަނޑު އިނގޭތޯ. ފަނޑިޔާރުގެ ބަނޑު ވެސް ވަރަށް ރަނގަޅު ދޯ. މި އަޅުގަނޑުގެ ބަނޑަކާ ނޫން އިނގޭތޯ. އަޅުގަނޑަށް އަސްލު ބޮޑަށް ލަފާ ކުރެވެނީ އަސްލު މި އެހެން ކަހަލަ އެއްޗެއް އުޅޭ ކަމަށް. އެއީ ތިބޭފުޅާ ލަވާގަ ޕިޗު އެހާ ރަނގަޅެއް ނޫން. އޭ އަޅުގަނޑު ޖިމަށް ނުދާތީވެ. ޕިޗު ރަނގަޅުކޮށްލީމަ ދެން އޭނު އޯވަރޯލް ޕާފޯމަންސް ރަނގަޅު ކުރިއަށް. އަނެއް ވޯކަލްސް ކިހިނެއްތޯ؟ އަޅުގަނޑު ރޯގަ ޖެހިފަ ހުރީމަ އަސްލު. ރަނގަޅޭ، ރަނގަޅޭ، ރަނގަޅު. އަޅުގަނޑު ހޮވޭނެތޯ؟ ހޮވޭނެ، ހޮވޭނެ. ޔަގީން؟ ހޮވޭނެ. ސަލާމް ކޮށްލަން އިނގޭތޯ. ޔަގީން ދޯ؟ ކުރިއަށް ދެން ހުރި ބޭފުޅާ. ވަޢަލައިކުމުއްސަލާމް. ތައާރަފް ދެން ލަވަޔާގެން ކުރިއަށް. އަޅުގަނޑަކީ އަނެއް ލަވަކިޔަން ނޭނގޭ މީހެއް. ނަމޭ ބުނާ މި ނަން. އުބޭދު ބުރިލީ. ނަން، ނަން. މިސްޓާ އުބޭދު ބުރިލީ. ނޫން، އަޅުގަނޑުގެ ނަމަކީ އަލް އުސްތާޒް އަޙްމަދު އުބޭދު ލޯ. ކުރިއަށް، ކުރިއަށް. ބުނެބަލަ، ލޯބިވޭ ބުނެބަލަ، ބުނެބަލަ، ލޯބިވޭ ބުނެބަލަ، ހާދަހާ ލޯބިވީމޭ، އޭރު ދީގެން އުފާ، ރުޅިވަމުން ކޮށްދިވާނާ، ތިޔަވަނީ ބޭވަފާއޭ ބުނެބަލަ، ލޯބިވޭ ބުނެބަލަ. ދެން ނެތީތޯ އެ ހީލުން، ކެތްކުރާނަން މިތާ. ރުޅިވަމުން ކޮށްދިވާނާ، ތިޔަވަނީ. ތިޔަވަނީ ބޭވަފާ. ޝުކުރިއްޔާ. އެހެންވީމަ މި ޖަޖު މާކްސް. ތި ލަވަ އެއްގޮތަކަސް ކަމަކު ނުދޭ. ތިޔަށްވުރެ މާ ރަނގަޅުވީސް ގޮސް ގޭގަ އިންނަމަވެސް. ބޭގެ ކުރިމަތީގަ އައިސްގެން ތި ލަވަކީ ކީއް ކުރަން މީގަ ބައިވެރިވެގެން ތި އުޅެނީ؟ އެއްގޮތަކަސް ކަމަކު ނުދޭ. ކޮކީ މަންމި ކާރި ބުނާނަ. ކޮންމެ މީހެއް ކާރި ބުނަސް މިކަހަލަ ބޮޑު މުބާރާތެއްގަ ތިކަހަލަ ދަރިވަރަކު އަޔަތީ ސަހަމެން އާސޯހު ވެއްޖެ. އަޅުގަނޑު އިރުބޭ ބައިވެރި ކުރީ. ބައިވެރި ކުރިޔަސް އައިސްގެން ނުވާނެ ތި ފެންވަރު ލަވަ ކިޔާ މީސްމީހުން މިތަނަކަށް. ކާކު ބުނެގެންތަ ތި އައީ؟ ދެން އޮންނާނީ އާދެ މުބާރާތުގެ އަނެއް މި ވަނަތަކަށް. ވަރަށް ސަކަރާތް ކިޔަން މަޑުކޮށް.